Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Rama, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Rama, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare,
Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna హరే కృష్ణ. ఈరోజు గీతా కార్యక్రమంకి అన్ని భక్తులకి స్వాగతము. హరే కృష్ణ. లక్ష్మీ మాతాజీ స్టార్ట్ చేస్తారా మాతాజీ? చేయండి. 7వ అధ్యాయం అయినటువంటి భగవత్ విజ్ఞానం గురించి తెలుసుకున్నాం. ఈరోజు 8వ అధ్యాయం, అష్టమాధ్యాయం అయినటువంటి భగవత్ ప్రాప్తి, దీనే అక్షర పరబ్రహ్మ యోగం అని కూడా అంటారు. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు ప్రశ్నించను, ఓ దేవదేవ పురుషోత్తమ, బ్రహ్మము అనగా ఏమి, ఆత్మ అనగా ఏమి, కామ్య కర్మల అనగానేమి, భౌతిక సృష్టి అనగానేమి, దేవతల అనగా ఎవరు, దయతో ఇవన్నీ నాకు వివరింపమని అడుగుతున్నారు. బ్రహ్మము అనగా ఏమి అనే ప్రశ్నతో మొదలై అర్జును యొక్క వివిధ ప్రశ్నలకి శ్రీకృష్ణ భగవానుడు ఈ అధ్యాయమున సమాధానాలు ఇచ్చుతున్నారు. భక్తియుక్త సేవ యోగ నియమములు శుద్ధ భక్తిని కూర్చి దీని యందు భగవానుడు వివరించుతున్నాడు. దేహము ఆత్మ మనసు అనవానిని అన్వయింపదగిన ఆత్మను కూర్చి అర్జునుడు ప్రశ్నించుతున్నారు. అర్జునుడు శ్రీకృష్ణ భగవానుని పురుషోత్తమునిగా సంబోధించిన, అంటే ఇక్కడ పరమ పురుషునే ప్రశ్నించుతున్నారు కానీ సామాన్య స్నేహితునిగా అతన్ని ప్రశ్నించటం లేదు. శ్రీకృష్ణుడు నియతమైనటువంటి సమాధానములు అసగుచు పరమ ప్రామాణికుడిని అతనుడు ఎరిగి ఉన్నారు. అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. ఓ మధుసూదన, యజ్ఞ ప్రభు ఎవరు, అతడు ఏ విధముగా దేహమునందు వసించి ఉండును, భక్తి యోగమునందు నిలిచిన వారు మరణ సమయమున నిన్ను ఎట్లు ఎరగజాలుదురు అని అడిగాను. యజ్ఞ ప్రభు అను పదము ఇంద్రునికి గాని లేక విష్ణువునికి గాని సూచిస్తుంది. విష్ణువు బ్రహ్మ రుద్రాది ప్రధాన దేవతలలో ముఖ్యుడు కాగా ఇంద్రుడు కార్యనిర్వాహక దేవతలకి ముఖ్యుడు. కనుకనే విష్ణువు మరియు ఇంద్రుడు ఇరువును యజ్ఞములచే అర్పించబడుతుండ్రు. శ్రీకృష్ణుడు దేహ కర్మల అందరూ మరణ సమయంలోని దేహ కర్మలన్నీ స్తంభించిపోయి మనసు సరి అయిన స్థితిలో నిలవజాలకుండును. దేహ పరిస్థితి కారణంగా విచలితుడైన మనుషుడు శ్రీకృష్ణ భగవాన్ని జ్ఞప్తి తెచ్చుకొనలేకపోతును. కనుక కులశేఖర ఆళ్వార్లు శ్రీకృష్ణ భగవాన్ని అడుగుతున్నారు, హే ప్రభు, నేను ఇప్పుడు పూర్ణ సాస్తో ఉన్నాను, నీ పాదపద్మల చెంత నా మనసు అనడి రాజహంస చేరగలిగిన రీతిలో నేను శీఘ్రమే మరణించడం ఉత్తమం అని ఆ మహారాజు కులశేఖరులు ప్రార్థిస్తున్నారు. హే ప్రభు, నా మనసు ఇప్పుడు నిర్మలంగా ఉంది మరియు నేను స్వస్థుడనే ఉన్నాను కనుక నీ పాద పద్మములు ఎందో తలచుచు నేను ఈ క్షణమే మరణించనుచు నిత్తంగా నా భక్తి పూర్ణము కాగలదు. కానీ సహజ మరణము కోసం ఎదురు చూసినా ఏమి జరుగునున్నదో నాకు ఎరుగజాలను. ఎలా అనగా ఆ సమయమున దేహ కార్యములన్నీ భంగపడి కఫము గొంతులో కఫము నిండిపోవును. కఫవాత పిత్తై అన్నారు కనుక నీ నామంను నేను పలుకగలను లేదో ఎరగచాలను కనుక శీఘ్రమే మరణించడం ఉత్తమం అని శ్రీకృష్ణ భగవంతో పలికాను. కనుకనే మరణ సమయమున ఏ విధముగాను మనుషుడు శ్రీకృష్ణుని చరణ కమలపై మనసును నిలవగలడు అనే ప్రశ్న అర్జునునికి కలిగాను. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంహిత. శ్రీ భగవానులు పలుకుతున్నారు, నాశరహితమైనటువంటి దివ్యమును అయినటువంటి జీవుడే బ్రహ్మమనియో మరియు అతని నిత్య స్వభావమే ఆధ్యాత్మమనియో చెప్పబడను. జీవులు దేహోద్భవమునకు సంబంధించిన కార్యమే కర్మము, అంటే కామ్య కర్మలు అనబడతాయి. బ్రహ్మము నాశరహితము మరియు శాశ్వతం అయి ఉంటుంది.
బ్రహ్మము జీవుని సూచించగా పరబ్రహ్మము దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవాన్ని సూచిస్తుంది. భౌతిక ప్రకృతిలో మనుషుడు 84 లక్షల జీవరాశులను ఏ జన్మనైనా పొందవచ్చును. కానీ ఆధ్యాత్మిక స్వభావమున మాత్రము ఒకే దివ్య దేహమును కలిగి ఉంటారు. భౌతిక ప్రకృతిలో అతడు కొన్ని మార్లు మనుషునిగా, కొన్ని మార్లు దేవతగా, కొన్ని మార్లు జంతువుగా, ఇంకొన్నిసార్లు పక్షిగా తన కర్మలను అనుసరించి ప్రకటమవుతున్నాడు. స్వర్గలోకమును పొంది అతడు సౌఖ్యమును అనుభవించుట అతడు కొన్ని మార్లు యజ్ఞములు చేశాను. ఆ యజ్ఞ ఫలమును నశించినంతనే తిరిగి భూమిపై మనుషునిగా జన్మించవలసి వస్తుంది. క్షీణే పుణ్యే మత్స్యలోకం విసంతి అన్నారు. ఆ విధంగా తన తను చేసినటువంటి కర్మలు, మంచి కర్మల వలన వాటి పుణ్యమంతా అయిన తర్వాత మళ్ళీ ఈ భూమి మీదకి రావాల్సిందే వస్తుంది. యజ్ఞ విధానమునందు జీవుడు ప్రత్యేకంగా స్వర్గలోకాన్ని పొందడానికి ప్రత్యేకమైనటువంటి యజ్ఞాలను ఆచరించి తత్ఫలితంగా వాటిని పొందుతుంటాడు కొంతమంది. కానీ యజ్ఞ ఫలము నశించినంతనే భూమిపై వర్ష రూపమును ఆచరించి తదుపరి వర్ష రూపం నుండి అతడు ధాన్య రూపం పొందుతాడు. ధాన్యము మనుజులచే భుజింపబడక పిదప స్త్రీ గర్భమున చేరి తిరిగి మానవ దేహాన్ని పొందుతారు. మానవ దేహాల్లో తిరిగి యజ్ఞములు చేస్తూ ఈ చక్రమును కొనసాగించుతుంటాం. ఈ విధంగా జీవుడు భౌతిక మార్గమున అందే నిరంతరము రాకపోకలు సల్పుతుండను. కానీ కృష్ణ భక్తి భావితుడు అతి యజ్ఞమును ఏమాత్రము చేపట్టక కృష్ణ భక్తి అందే ప్రత్యక్షంగా నిలిచి కృష్ణ ధామమునే చేరుటకు ప్రయత్నించుతుండను. అధిభూతం క్షరో భావ పురుషశ్చాధిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహ భృతాం వర. ఓ దేహదావులో శ్రేష్ఠుడా, నిరంతరము పరిణామశీలమైనటువంటి భౌతిక ప్రకృతి అధిభూతము అనబడును. అంటే భౌతిక జగత్తు సూర్య చంద్రుల వంటి సర్వదేవతలను కూడి ఉండడి విశ్వరూపమే అధిదైవతము అనబడును. దేహదారులు హృదయంలో పరమాత్మ రూపమున నిలిచి ఉండేది దేవదేవుడు అయినటువంటి శ్రీకృష్ణ భగవానుడు అది యజ్ఞము అంటే యజ్ఞ ప్రభువుగా చెప్పబడుతుంది. భౌతిక ప్రకృతి నిరంతరముగా పరిణామశీలమై ఉండను. పుట్టుట పెరుగుట కొంతకాలం నిలిచి ఇతర దేహాలను ఉత్పత్తి చేయుట, శిథిలమగుట, చివరికి నశించుట అనే 6 విధములైనటువంటి మార్పులకు భౌతిక దేహము లోనవుతుండును. శ్రీకృష్ణ భగవానికి విశ్వరూపమే అధిదైవతం. దేహమునందు ఆత్మతో పాటుగా శ్రీకృష్ణ సంపూర్ణ ప్రాతినిధ్యమైనటువంటి పరమాత్మ నిలిచి ఉండను. ఆ పరమాత్మయే అధియజ్ఞుడు అని అనబడును. అతడు హృదయముందు నెలకొని ఉండును. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేబరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. అంత్యకాలమును కూడా నన్నే స్మరించుతూ దేహత్యాగం చేసేది వారు తక్షణమే నన్ను పొందుదురు. ఈ విషయంలోని ఎట్టి సందేహం లేదని చెప్తున్నారు. కృష్ణ భక్తి రసభావుల యొక్క ప్రాముఖ్యము ఈ శ్లోకంలో చెప్పబడి ఉన్నది. కృష్ణ భక్తి భావంలో భక్తి యోగమును అనుసరించని అపవిత్రునికి కృష్ణను స్మరించడం సాధ్యం కాదు. కనుకనే జీవిత ఆరంభం నుండే కృష్ణ భక్తి రసభావను అలవర్చుకున్న వాళ్ళను జీవితాంతము విజయమును కోరినచో శ్రీకృష్ణ స్మరణము అత్యంత అవసరము. కనుక ప్రతి ఒక్కరును హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే మహామంత్రాన్ని నిత్యము నిర్విరామంగా జపించడ మరియు కీర్తించడ చేయవలెను. ప్రతి ఒక్కరును చైతన్య మహాప్రభు చెప్తున్నారు, తృణాదపి సునీచేన తరోరివ సహిష్ణున అమానిన మానదేన కీర్తనీయ సదాహరి అని తన శిష్టాష్టంగాలు చెప్పి ఉన్నారు. ప్రతి ఒక్కరు తరువలే గొప్ప ఓర్పును తృణము కన్నా తక్కువ వారిగా తను అనుకొని ఈ మహామంత్రాన్ని జపించారు. ఈ మహామంత్రాన్ని జపించడానికి ప్రతి ఒక్కరు తరువంతా ఓపిక ఉండాలి. అలాగే తృణము అంతా తక్కువగా భావించుకొని ఉండాలని చెప్తున్నారు. యం యం వాపి స్మరన్ భావం చదచ్చంతే కలేబరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ, దేహాన్ని త్యజించినప్పుడు మనుషుడు ఏ భావముతో స్మరించునో అదే భావమున అతడు నిశ్చయంగా పొందును. అతి క్లిష్టమైనటువంటి మరణ సమయమున మనుషుడు తన భావమును మార్చుకునే విధానమును ఇక్కడ చెప్తున్నారు. ఉదాహరణకు భరత మహారాజు అంత్యకాలమున ఒక జింకను తలచినందువలన తదుపరి జన్మలో జింక దేహాన్ని పొందవలసి వచ్చింది. జింక దేహంతో అతడు పూర్వజన్మ యొక్క స్మృతులను కలిగి ఉన్నాను ఆ జంతు శరీరమున కొనసాగించవలసి వచ్చింది. ప్రస్తుత జన్మమున సత్వగుణమున నిలిచి సదా శ్రీకృష్ణునే తలచినచో అంత్యకాలమున శ్రీకృష్ణ స్మరించుట
ఎవరికైనా సాధ్యం కాగలదు. అదే దివ్యమైనటువంటి శ్రీకృష్ణ ధామం చేరుటకు మనుషునికి తోడ్పడును. అంటే మనుషుడు దివ్యమైనటువంటి శ్రీకృష్ణ సేవలో సంపూర్ణముగా నిమగ్నమైనచో అతని తర్వాత దేహము దివ్యమే కాగలదు, కానీ భౌతికము కాచాలదు. కనుక హరే కృష్ణ మహామంత్రమును కీర్తనే అంత్యకాలమున మనుషుని ఆ స్థితికి జయప్రదముగా మార్చుటకు ఉత్తమైనటువంటి విధానమై ఉన్నది. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుజ్య చ మయ్యర్పిత మనో బుద్ధి మామే వైశ్యస్య సంశయః. కావున ఓ అర్జున, సర్వకాలములందును నీవు నన్నే అంటే శ్రీకృష్ణుని తలుచుచు నీ విద్యుక్త ధర్మమైనటువంటి యుద్ధమును వనరించును. నీ కర్మలను నాకు అర్పించడం ద్వారా మరియు నీ మనోబుద్ధులను నా యందు నిలుపుట ద్వారా నీవు నన్ను నిస్సందేహముగా పొందగలవని చెప్తున్నారు. అర్జునుకి వసకబడినటువంటి ఈ ఉపదేశము కామ్య కర్మల యందు మునిగి ఉండడి సర్వజనులకు అత్యంత ముఖ్యమైనది. హరే కృష్ణ మహామంత్రము జప కీర్తనల ద్వారా శ్రీకృష్ణుని స్మరించవలను. ఈ పద్ధతి మనుషునికి భౌతిక కల్మషముల నుండి ముక్తిని చేసి మనోబుద్ధులను శ్రీకృష్ణుని యందు నియుక్తముగునట్లు చేయగలదు. దివ్యమైనటువంటి శ్రీకృష్ణుని నామము కీర్తించడం ద్వారా మనుషుడు నిస్సందేహముగా దివ్యలోకముగా ధామముని చేరగలదు. అభ్యాస యోగ యుక్తేన చేతసా నాణ్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనసుని ఎల్లవేళలా నా స్మరణమునందే నియుక్తము చేసి ఏ మాత్రము మార్గము తప్పకుండా నన్నే దేవాది దేవునిగా ధ్యానం చేసేడు వారు నన్ను తప్పక చేరగలరు. శ్రీకృష్ణ భగవానుడు తన స్మరణ యొక్క ప్రాముఖ్యాన్ని ఈ శ్లోకంలో నొక్కి చెప్తున్నాడు. శ్రీకృష్ణ నామం యొక్క శ్రవణ కీర్తనాదుల యందు కర్ణములు, జిహ్వ, మనస్సు సంపూర్ణంగా నియుక్తమగునందున ఈ ధ్యానము ఆచరణకు అత్యంత సులభమై ఉన్నది. ఇట్టి ధ్యానము భగవాను పొందుటకు తోడ్పడగలదు. భక్తుడైన వాడు హరే కృష్ణ మంత్ర జప కీర్తనలు చేస్తూ తన పూజాధ్యేయమైనటువంటి భగవానుని నారాయణ, కృష్ణ, రామ అందరూ ఏ రూపమునైనా నిరంతరము జపించవచ్చును. నిరంతర జప కీర్తనల వలన అతడు అంత్యకాలమున భగవద్ధామమును చేరగాడు. యోగాభ్యాసమునందు అంతరముందున్న పరమాత్మపై ధ్యానము నిలిపినట్లు హరినామ జప సంకీర్తన ద్వారా మనసుని సదా శ్రీకృష్ణుని అందే నిలుపవలెను. కవిం పురాణ మనుశాసితారం అనోరణీయాంస మనుస్మరేజః సర్వస్య ధాతారమచించ రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. నియమించువాడు సూక్ష్మము కన్నను సూక్ష్మమైన వాడును, సమస్తమును పోషించువాడును, భౌతిక భావనలకు పరమైన వాడును, అచించుడును, రూప సహితుడును అయినటువంటి పరమ పురుషుని సర్వజ్ఞునిగాను మరియు ప్రాచుర్యునిగాను ప్రతి ఒక్కరూ ధ్యానం చేయగలను. సూర్యుని వలనే తేజో సంపన్నుడును మరియు దివ్యుడును అయినటువంటి అతడు భౌతిక ప్రకృతికి అతీతుడు. భగవానుని స్మరించుట ఈ శ్లోకంలోని చెప్పబడి ఉన్నది. శ్రీకృష్ణుని స్మరణము అత్యంత సులభమైనది. శ్రీకృష్ణుని గాని లేక శ్రీరాముని గాని సచ్చిదానంద విగ్రహునిగా మనము ధ్యానించవలను. రాముని తలచినను లేదా కృష్ణుని తలచిన అతడు ఎట్టివాడు ఈ శ్లోకంలో వివరించబడింది. శ్రీకృష్ణ భగవానుడు కవి అని ఇచ్చట వర్ణించబడినాడు. అనగా భూత భవిష్యత్తు వర్తమానములను తెలియజేయడం ద్వారా సమస్తమును ఎరిగి ఉండడి సర్వజ్ఞుడని భావము. ప్రయాణ కాలే మనసాచలేన భక్త్యా యుక్తో యోగ బలేన చైవ భ్రువోర్మధ్యే ప్రాణమావేశ్య సమ్యక్ తతం పరం పురుషముపైతి దివ్యం. మరణ సమయంలోని ప్రాణవాయువుని భ్రూమధ్యమున నిలిపి యోగ శక్తిచే చెలించని మనసుతో సంపూర్ణ భక్తి భావమున భగవానుని స్మరించడి వాడు తప్పక ఆ పరమ పురుషునే పొందగలడు. మరణ సమయం నందు దేవదేవుడు అయినటువంటి శ్రీకృష్ణుని భక్తి అందే మనసును లగ్నం చేయుట ఎలాగో ఈ శ్లోకంలోనే చెప్తున్నారు. యోగాభ్యాసం చేసేవారు ప్రాణమును భ్రూమధ్యమునందు అంటే ఆజ్ఞా చక్రంలోనే చేర్చవలను ఇక్కడ అని ఇక్కడ ఉపదేశించబడింది. ఈ విధంగా 6 చక్రాలపై ధ్యానమును కూడిన షట్చక్రాభ్యాసము ఇక్కడ సూచించబడింది. కానీ శుద్ధ భక్తుడు ఇట్టి షట్చక్ర యోగమును అభ్యసించడు, కానీ అతడు కృష్ణ భక్తి భావనలో సతతము నిమగ్నమై మరణ సమయం నందు కూడా దేవాది దేవుడు అయినటువంటి శ్రీకృష్ణుని కరుణ చేతనే స్మరించగలుగుతాడు. యదక్షరం వేద విదో వదంతి విసంతి యజ్ఞతయో వీతరాగాః యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. వేద విధులైన వారు ఓంకారమును ఉచ్చరించువారును సన్యాసాశ్రమునందు మహర్షులను అయినటువంటి మనుషులు
బ్రహ్మమునందు ప్రవేశించుతున్నారు. అట్టి పూర్ణత్వమును కోరిన వారు బ్రహ్మచర్య వ్రతమును అభ్యసించరు. మోక్షమును గూర్చి ఈ విధానమును ఇప్పుడు నీకు నేను సంగ్రహముగా వివరించాలని శ్రీకృష్ణ భగవాన్ చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు అర్జునుకి భ్రూమధ్యమున ప్రాణవాయువును నిలుపు షట్చక్ర యోగాభ్యాసం అని ఉపదేశించినారు. నిరాకారవాదులు ఓంకారం అనే అక్షరంతో పరబ్రహ్మతో సమానము వీతరాగులు యతులు ప్రవేశించి నిరాకార బ్రహ్మం గురించి శ్రీకృష్ణ భగవానుడు ఇక్కడ వివరిస్తున్నారు. కలియుగ శాస్త్రం ప్రకారము శ్రీకృష్ణ భగవానికి ప్రాప్తికి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే మహామంత్రాన్ని శ్రీకృష్ణ నామ కీర్తన తప్ప అన్య విధానము లేదని చైతన్య మహాప్రభు ప్రకటించి ఉన్నారు. సర్వద్వారాణి సంయమ్య మనోహృతి నిరుధ్య చ మూర్ధ్యాధాయాత్మన ప్రాణం ఆస్థితో యోగ ధారణం. ఇంద్రియ కర్మల నుండి విడబడి ఉండుటే యోగ స్థితి అనబడుతుంది. సర్వేంద్రియ ద్వారములను మూసివేసి మనస్సుని హృదయమునందు స్థిరము చేసి ప్రాణవాయువుని శీర్షాగ్రమునందు నిలిపి మనుషుడు యోగమునందు స్థితి కావలను. ఇక్కడ తెలిపిన యోగ విధానమును అభ్యసించడం మనుషులకు మొట్టమొదటి సర్వ భోగద్వారములను మూసివేయవలను. ఇక్కడ నవద్వారములను మూసివేసి ఇంద్రియార్థాల నుండి ఇంద్రియములను మరలించుట అని పేరు. దాన్నే ప్రత్యాహారం అని కూడా అంటారు. జ్ఞానేంద్రియ అయినటువంటి కన్నులు, చెవులు, నాసిక, జిహ్వ, స్పర్శను సంపూర్ణంగా నిగ్రహించాలి. స్వయ తృప్తి అందు వాటిని నియుక్తం చేయరాదు. ఈ యోగ పద్ధతి ప్రస్తుత కాలంలో ఆచరణ కానిది. కలియుగంలోని ఏకైక ఉత్తమమైన మార్గం శ్రీకృష్ణ భక్తి రసభావనమే. భక్తి యోగమునందు శ్రీకృష్ణ పైననే సదా మనస్సుని లగ్నం చేయగలిగినచో అచంచలమైనటువంటి సమాధి స్థితి యందు నిలుచుట మనుజునకు సులభతరం కాగలదు. ఓం ఇచ్చేకాక్షరం బ్రహ్మ వ్యాహరన్ మామనుస్మరం యః ప్రయాతి త్యజన్ దేహం సయాతి పరమాంగతిం. ఈ యోగ విధానమునందు నెలకొని దివ్యాక్షరములు సమాహారమైన ఓంకారాన్ని జపించిన పిదప మనుషుడు దేవదేవుడనైనా నన్ను తలుచుతూ శరీరమును త్యజించినచో నిశ్చయంగా ఆధ్యాత్మికలోకానికి పొందగలుగుతాడు. ఓంకారము బ్రహ్మము శ్రీకృష్ణ భగవానుడు అభిన్నులని ఇక్కడ స్పష్టంగా తెలియబడింది. శ్రీకృష్ణుని నిరాకార శబ్ద రూపమే ఓంకారము కనుక శ్రీకృష్ణుని నామమే అయినటువంటి హరే కృష్ణ మహామంత్రాన్ని ఓంకారం హరే కృష్ణ మహామంత్రం నందును ఓంకారం కలదని చెప్పవచ్చును. ఆ మహామంత్ర జపమే కలియుగనకు ప్రత్యేకంగా ఉపదేశించబడింది. హరే కృష్ణ మహామంత్రమును జపము చేయొచ్చు దేహత్యాగం చేసినచో తన భక్తి లక్షణములను అనుసరించి ఏదో ఒక ఆధ్యాత్మిక లోకమునకు నిశ్చయంగా చేరగలడు. అనగా కృష్ణ భక్తులు కృష్ణ లోకమును అయినటువంటి గోలోకమునకు చేరగలరని చెప్పచున్నారు. అనన్యచేత సతతం యో మాం స్మరతి నిత్యసః తస్యాహం సులభః పార్థ నిత్యయుక్తస్య యోగినః. ఓ పార్థ, అనన్య చిత్తముతో నన్ను స్మరించువానికి అతనికి నిరంతర భక్తియుత సేవ కారణమున నేను సులభముగా లభ్యుడనై ఉంటాను. దేవదేవుడైనటువంటి శ్రీకృష్ణుని భక్తి యోగముతో సేవించు శుద్ధ భక్తుల చరమగమ్యము ఈ శ్లోకములో ముఖ్యంగా వివరించబడింది. అనన్య చేత అనే పదంలో తెరపబడినట్లు శుద్ధ భక్తి యోగమునందు భక్తుడు కృష్ణుని తప్ప అన్యమును వాంఛించడు. అట్టి శుద్ధ భక్తుడు స్వర్గలోకముకు పోవాలని గాని బ్రహ్మజ్యోతిలో లీలము కావాలని గాని భవబంధముల నుండి ముక్తిని పొందవాలని గాని వాంఛింపడు. అట్టి వాడు దేనిని కూడా వాంఛింపడు కనుకనే చైతన్య చరితామృతమునందు నిష్కాముడు అని పిలువబడినాడు. భక్తి యోగము సరళము పవిత్రము సులభమొకటి అందులకు కారణము. అట్టి భక్తిని కేవలము హరే కృష్ణ మహామంత్రం జపం చేస్తూ ఎవరైనా ప్రారంభించవచ్చును. మాముపేచ్చ పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాంగతాః. భక్తి యోగులైనటువంటి మహాత్ములు నన్ను పొందిన పిమ్మట సంపూర్ణత్వమును బడిసిన వారి గురించే దుఃఖాలయమైనటువంటి ఈ అనిత్య జగమునకు ఎన్నడూ తిరిగి రారు. ఈ అనిత్య జగము జన్మము, ముసలితనము, వ్యాధి, మరణము అనే దుఃఖములచే నిండి ఉన్నదిన పూర్ణత్వమును పొంది కృష్ణలోకమునకు కృష్ణలోకం అయినటువంటి గోలోక బృందావనమును పొందిన మహాత్ముడు తిరిగి ఈ లోకమునకు రాగోరడు. అట్టి శ్రీకృష్ణ ధామము అవ్యక్తము, అక్షరము, పరమగతి అని వేదవాంగమయందు వర్ణించబడింది. ఈ శ్లోకము ముఖ్యంగా శ్రీకృష్ణ భగవానుని భక్తులను గూర్చే ప్రస్తావించబడింది. అట్టి కృష్ణ భక్తి రసభావితులు అత్యున్నత జీవన పూర్ణత్వాన్ని బడయగలరు. అంటే వారే మహామహిమాత్ములై ఉన్నారు. ఆ బ్రహ్మ భువన లోకాః పునరావర్తి నోచున మాముపేచ్చతు కౌంతేయ
పునర్జన్మన విద్యతే. భౌతిక జగములోని అత్యున్నత లోకము మొదలుకొని అధమ లోకం వరకును సర్వలోకములను జన్మ మృత్యు భరితములైనటువంటి దుఃఖ ప్రదేశములే. కానీ ఓ కౌంతేయ, నా లోకమును చేరిన వాడు తిరిగి జన్మని పొందడు. కర్మయోగులు జ్ఞానయోగులును హఠయోగములు అటువంటి వారు శ్రీకృష్ణుని దివ్యధామమును చేరి పునరావృత్తి రహితులగుటకు పూర్వము భక్తి యోగము అందు పూర్ణత్వమును బడయవలసే ఉండును. దేవతాలోకులైనట్టు ఉన్నత లోకాన్ని పొందిన వారు సైతము జన్మ మృత్యువులచే ప్రభావితులగుదురు. భూలోకవాసులు ఉన్నత లోకమునకు ఉద్ధరించబడినట్లుగానే బ్రహ్మలోకము, చంద్రలోకము, ఇంద్రలోకం వంటి ఉన్నత లోకాలకు చెందిన వారు భూలోకమున పతనము చెందుతుందరు. భూలోకమునకు ప్రాప్తింపజేసేది పంచాగ్ని విద్య అనే యజ్ఞము చాందోగ్యోపనిషత్తులోనే ఉపదేశించబడింది. అట్టి యజ్ఞము ద్వారా బ్రహ్మలోకమున పొందినను అక్కడ శ్రీకృష్ణ భక్తి భావనను ఆచరించినచో తిరిగి మనుషుడు ఈ భూలోకముకు రావాల్సి వస్తుంది. సహస్రయుగ పర్యంతం అహర్య బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతాం దేహోరాత్ర విదో జనాః. మానవ పరిమాణమును అనుసరించి 1000 యుగముల కాలము బ్రహ్మదేవునికి ఒక పగలు కాగలదు. అతని రాత్రి సైతం అంతే పరిణామం కలిగి ఉండను. బ్రహ్మదేవుని ఒక పగటి సమయము సత్య త్రేత ద్వాపర కలియుగములు అనేటువంటి 1000 మార్లు మార్చుండును. అజ్ఞానము మరియు దుర్గుణములు ఏవీను లేకుండా కేవలము సద్గుణము, జ్ఞానము, ధర్మము కూడి ఉండి సత్యయుగము 17,28,000 సంవత్సరముల కాల పరిమితి కలిగి ఉండడం. త్రేతాయుగమునందు దుర్గుణములు ప్రవేశించిన ఆ యుగం యొక్క కాల పరిమితి 12,96,000 సంవత్సరములు. ద్వాపర యుగమున సద్గుణము మరియు ధర్మము మరింత నశించి దుర్గుణము వృద్ధి చెందును. కానీ దాని కాల పరిమితి 8,64,000 సంవత్సరములు. చివరిదైనటువంటి కలియుగమునందు సద్గుణములు దాదాపు లుప్తమై కలహము, అజ్ఞానము, అధర్మము, దుర్గుణము, వ్యసనాది లక్షణములు తీవ్రముగా విజృంభించుతుండను. ఈ యుగం యొక్క కాల పరిమితి 4,32,000 సంవత్సరములు. దీని అందు దుర్గుణములు మరియు పాపములు విపరీతంగా ప్రబలిపోవును. కనుక యుగాంతమున శ్రీకృష్ణ భగవానుడు కలిక అవతారమున దానవులను నిర్జించి భక్తులను రక్షించి వేరొక సత్యయుగమును ప్రారంభించును. అవ్యక్తాద్వ్యక్తయ సర్వాః ప్రభవంచ హరాగమే రాత్ర్యాగమే ప్రలీయంతే తత్రైవావ్యక్త సంజ్ఞకే. బ్రహ్మదేవుని పగటి సమయము ఆరంభమైనంతనే జీవులందరూ అవ్యక్త స్థితి నుండి వ్యక్తము చెంది పిదప అతని రాత్రి ప్రారంభమైనంతనే తిరిగి అవ్యక్తమునందు లీనమగుచుందురు. భూతగ్రామస్స ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమే వసః పార్థ ప్రభవచ్చ హరాగమే. బ్రహ్మదేవుని పగటి సమయము ఆరంభమైనప్పుడు జీవులు మరలా వ్యక్తమగుచు అతని రాత్రి సమయమును ప్రారంభం అయినంతనే అవసులై నశింతురు. భౌతిక జగమునందే నిలుచుటకు యత్నించిన మందమతులు ఒకవేళ ఉన్నత లోకములు చేరిన నిశ్చయముగా తిరిగి ఈ భూలోకముకు రావలసి వచ్చును. భూత్వా ప్రలీయతే పగటి యందు వ్యక్తమై రాత్రి యందు మరలా నశించురు. చివరికి బ్రహ్మదేవుని ఆయుష్ తీరినంతనే వారందరూ నశించిపోయి కోట్లాది సంవత్సరములు అవ్యక్తమందు నిలిచిపోదు. తిరిగి బ్రహ్మదేవుడు జన్మించగానే వారు మరలా వ్యక్తమవుతుంది. కృష్ణ భక్తి రసభావములను స్వీకరించు జ్ఞానవంతులైన మనుషులు మాత్రము హరే కృష్ణ మహామంత్రమును కృష్ణ నామము జపమును చేయుచు శ్రీకృష్ణ భగవానుని భక్తి అందే మానవ జన్మను నియోగించరు. ఈ విధముగా వారు ఈ జన్మమునందే దివ్యమైనటువంటి కృష్ణలోకముకు చేరి పునర్జన్మ లేకుండా నిత్య ఆనంద భావులు ఆవగలరు. పరస్తస్మాత్తు భావోన్యో వ్యక్తో వ్యక్తాత్ సనాతనః యస్స సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి. అవ్యక్త వ్యక్తముల అయ్యడి ఈ భౌతిక జగతి కన్నాను పరమమైనది శాశ్వతమైనది అయినటువంటి అవ్యక్త ప్రకృతి వేరొకటి కలదు. అది పరమ ఉత్కృష్టము నాశరహితము అయి ఉన్నది. ఈ జగమునందు గల సమస్తము నశించిన అది మాత్రం యథాతథంగా నిలిచి ఉండదు. కృష్ణుని యొక్క ఉత్కృష్టమైనటువంటి అంతరంగిక దివ్యమును శాశ్వతమును అయినటువంటి బ్రహ్మదేవుని పగటి సమయమున వ్యక్తమై రాత్రి కాలమున నశించి భౌతిక ప్రకృతి అందరి మార్పులకు అది అతీతంగా ఉండును. కృష్ణుని యొక్క ఉన్నత శక్తి భౌతిక ప్రకృతి గుణములను సంపూర్ణంగా విరుద్ధమైనది. అవ్యక్తోక్షర ఇత్యుక్తః తమాహు పరమాంగతిం యం ప్రాప్య న నివర్తంతే
తద్ధామ పరమం మమ. వేదాంతులు దేనిని అవ్యక్తము అక్షరమని వర్ణింతురో, ఏది పరమ గమ్యస్థానముగా తెలియబడుచున్నదో, ఏ స్థానము పొందట పిమ్మట మనుషుడు వెనకకు తిరిగి రావడో అదే నా దివ్యధామం అని చెప్తున్నాడు. దేవదేవుడైనటువంటి శ్రీకృష్ణ దివ్యధామము సర్వ కోరికలు ఈడనటువంటి చింతామణి ధామము బ్రహ్మ సంహితందు బ్రహ్మ సంహితలో వర్ణించబడింది. గోలోక బృందావనగా తెలియబడుతుంది. ఆ కృష్ణధామము చింతామణి భరితమైనటువంటి సౌధములో అలరారుచుండును. ఒకే లక్షణములు కలిగి ఉన్నందున ఆ ధామమునకు మరియు శ్రీకృష్ణ ధామమునకు ఎటువంటి భేదము లేదు. పురుష సపర పార్థ భక్త్యా లభ్యస్త్వనన్యయా యస్యాంతస్థాని భూతాని ఏన సర్వమిదం తతం. సర్వుల కన్నా అధికుడైనటువంటి దేవదేవుడు అనన్య భక్తి చేతనే పొందబడతాడు. అతడు తన ధామమునందు నిలిచి ఉన్నను, సర్వవ్యాపి అయి ఉన్నాడు, మరియు అతని అందే సమస్తము స్థితిని కలిగి ఉన్నది. పరమ గమ్యమైనటువంటి పరమ పురుషుడైనటువంటి శ్రీకృష్ణ ధామమే అని ఇక్కడ స్పష్టంగా తెలియబడుతున్నది. బ్రహ్మ సంహిత ఆనంద చిన్మయ రసము అని వర్ణించబడింది. అనగా అచ్చట ప్రతిదీ దివ్యానంద పూర్ణమై ఉండును. అచ్చట ప్రకటమైనటువంటి వైవిధ్యం అంతయు ఆధ్యాత్మిక ఆనందపూర్ణమే భౌతికము ఆనందపూర్ణమే కానీ భౌతికము కాజాలదు. యత్ర కాలే త్వనావృత్తిం ఆవృత్తిం చైవ యోగినః ప్రయాతా యాంతి తం కాలం వక్ష్యామి భరతర్షభ. ఓ భరతవంశ శ్రేష్ఠుడా, ఏ కాలమునందు ఈ జగము వీడుట ద్వారా యోగి వెనకకు తిరిగి వచ్చుడు జరుగునో లేక తిరిగి రాకుండానో నీకు నేను ఇప్పుడు వివరించదని వినుము. సంపూర్ణ శరణాగతులైనటువంటి అనన్య భక్తులకు తమ దేహ త్యాగం ఎప్పుడు జరుగుతున్నదా అనే విషయాన్ని గాని ఏ విధముగా జరగనున్నదనే విషయాన్ని గాని పట్టించుకున్నారు. యోగి అయిన వాడు పూర్ణత్వమును సాధించినచో ఈ భౌతిక జగమును వీడుటకు సరి అయిన స్థితిని సమయమును నిర్ణయించుకొనగలడు. కానీ పూర్ణుడు కాని వారిని సఫలత యాదృచ్ఛికంగా తగిన సమయమున జరుగును అతని దేహత్యాగంగా ఆధారపడి ఉండును. సమయమున మరణించినచో తిరిగి వెనకకు రావాల్సిన అవసరం కలగదా. అట్టి తగిన సమయాన్ని గురించి శ్రీకృష్ణ భగవానుడు ఈ శ్లోకమునందును నెక్స్ట్ శ్లోకమునందును చెప్తున్నారు. అగ్నిర్జ్యోతిరః శుక్లః షణ్మాసా ఉత్తరాయణం తత్ర ప్రయాత గచ్చంతి బ్రహ్మ విదో జనాః. పరబ్రహ్మము ఎరిగినటువంటి బ్రహ్మ విధులు అగ్నిదేవుని ప్రభావమునందు కాంతి అందు పగటి అందును ఏదేని శుభగడియ అందును శుక్లపక్షమునందు లేక సూర్యుడు ఉత్తరముగా ప్రయాణించు ఉత్తరాయణ పుణ్యకాలమునందును ఈ జగమును వీడుట ద్వారా ఆ పరబ్రహ్మమును పొందుతున్నారు. అగ్ని కాంతి పగలు శుక్లపక్షము అని వాటిని తెలిపినప్పుడు వానికి అధిష్టాన దేవతలు కలరనియో వారు ఆత్మ నిష్క్రమించుటకు తగిన ఏర్పాట్లు చేయదనియో మనం అవగతం చేసుకునే వాళ్ళను. మరణ సమయమున మనసు జీవుని వేరొక జన్మను పొందినట్లు చేయను. కానీ పైన తెలుపటువంటి సమయములందు యాదృచ్ఛికంగా కానీ ప్రయత్నపూర్వకంగా కానీ దేహత్యాగం చేసిన వారికి నిరాకార బ్రహ్మజ్యోతిని పొందగలరు. యోగాభ్యాసమునందు నిష్ఠాతులైన యోగులు తాము దేహత్యాగము చేసే స్థలమును మరియు సమయమును నిర్ణయించుకొనగలరు. ఇతరులకు అది సాధ్యము కాదు. ఒకవేళ యాదృచ్ఛికంగా కాక వారు ఆ పుణ్య గడియలో మరణించిన జనన మరణ చక్రమునందు తిరిగి ప్రవేశించరు. అట్లు కాంచే వారు తిరిగి జన్మ తప్పదు. కానీ కృష్ణ భక్తి పారాయణులైనటువంటి భక్తులకు శుభాశుభ సమయముతో దేహమును విడిచినను యాదృచ్ఛికంగా లేక పూర్వ నిర్దేశ ప్రకారంగా దేహత్యాగం చేసినను వెనకకి మరలి వచ్చుట అనేది భయము ఏమాత్రము ఉండదు. ధూమో రాత్రిస్తథా కృష్ణ షణ్మాసా దక్షిణాయనం తత్ర చాంద్రమసం జ్యోతి యోగి ప్రాప్య నివర్తతే. ధూమమునందును రాత్రి అందును కృష్ణపక్షమునందును సూర్యుడు దక్షిణముగా ప్రయాణించు దక్షిణాయన సమయమునందును మరణించు యోగి చంద్రలోకమున పొందినను మరల వెనక్కి తిరిగి రావలసి ఉంచును. భూలోకమున కామ్యకర్మలు మరియు యజ్ఞ విధానమునందు నిష్ఠాతులైన వారు మరణానంతరము చంద్రలోకమును పొందుతురని శ్రీమద్ భాగవతమునందు 3వ స్కందలో కపిలదేవుడు చూపాను. అట్టి ఉన్నతులు చంద్రలోకమును దేవతల గణనము ప్రకారము 10,000 సంవత్సరములు జీవించి సోమరసమును పానం చేయదు జీవితమును ఆరంభించరు. కానీ అంచమున వారు మరలా ఈ భూలోకముకే తిరిగి వస్తురు. దీని భావం ఏమనగా జడేంద్రియములచే అనుభూతము కాకున్నాను ఉన్నతులైన జీవులు చంద్రలోకమున నిలిచి ఉందిరు. శుక్ల కృష్ణే గతి హేతే జగత శాశ్వతే మతే ఏకయాత్యన వృత్తిం అన్యయా వర్తతే పునః
ఈ జగత్తును వీడుటకు భేదాభిప్రాయములు అనుసరించి శుక్ల కృష్ణ పక్షములు అనేది రెండు మార్గములు కలువు. శుక్ల మార్గం నందు ప్రయాణించేవారు తిరిగి రాకుండాను, కానీ చీకటి మార్గమున మరణించేవాడు మాత్రం వెనక్కి తిరిగి రావాల్సి వచ్చిన. మరణము మరియు పునరాగమనం గురించి ఇదే వివరణను ఈ శ్లోకం చెప్పుచున్నారు. నైతే శృతి పార్థజానం యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. అర్జున, భక్తులు ఈ రెండు మార్గములు ఎరిగినప్పటికీ ఎన్నడూను మోహమునందరు కనుక నీవు భక్తి యందు సదా స్థిరుడు వై అగుము అని చెప్తున్నారు. భౌతిక జగమును వీడినప్పుడు ఆత్మ అనుసరించడు వివిధ మార్గములు ఎడ కలతను అందబలని శ్రీకృష్ణుడు అర్జునుకు ఉపదేశిస్తున్నారు. కేవలము కృష్ణ భక్తి రసభావన యందు స్థిరముగా నిలిచి హరే కృష్ణ మహామంత్రము సదా జపించవాలని చెప్తున్నారు. శ్రీకృష్ణ భగవాను సేవలో సదా అనురక్తులొకటియే శ్రీకృష్ణ భక్తి భావనలో లీనమొకటకు ఉత్తమమైనటువంటి మార్గం. అదే భగవద్ధామమునకు మనుషుని సురక్షితము నిశ్చితము సరళము చేయగలదు. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్య ఫలం ప్రతిష్టం అచ్చేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చార్జం. వేదాధ్యయనము వలన, తీవ్ర తపస్సులతో కూడిన యజ్ఞాచరణం వలన, దానము వలన లేదా తాత్విక కర్మలను మరియు కామ్య కర్మలను వర్ణించడం వలన కలిగినటువంటి ఫలితము భక్తి మార్గము చేపట్టు మనుషునికి లభించను. కేవలము భక్తియుత సేవను అనుసరించడం ద్వారా అతడు వీటన్నిటిని పొందుటే కాక అంచమున దివ్యమైనటువంటి పరంధామమును సైతము చేరగలడు. ఈ శ్లోకంలో కృష్ణ భక్తి రసభావన మరియు భక్తియుత సేవను గురించి ప్రత్యేకంగా చర్చించుతున్నారు. ప్రతి ఒక్కరును ఆధ్యాత్మిక గురువు నిర్దేశమునందు వేదాధ్యయమును కావించుచు ఆయన సన్నిధిలోనే పలు విధములైనటువంటి తపస్సులను నిర్వహించాలి. బ్రహ్మచారి అయిన వారు గురువు ఆశ్రయమున సేవకునిగా జీవించుతూ ఇంటింటా భిక్షమును స్వీకరించి గురువునకు అర్పించాలి. గురువు గారి ఆజ్ఞ పైననే ఆహారం స్వీకరించాలి. ఒకవేళ ఆయన భోజనంకు పిలుపుకొనొచ్చో ఉపవేశించవలను. ఇదియే బ్రహ్మచర్యము అనుసరించడానికి విధించబడినటువంటి కొన్ని వేద నియమములు. విద్యార్థి ఆ విధముగా గురువు చెంత 5 నుండి 20 సంవత్సరాల కాలములు వేదాధ్యయనం చేసిన పిమ్మట సమగ్ర లక్షణములను కలిగిన మనుజునిగా రూపొందును. వాస్తవానికి వేదాధ్యయనం అనేది విలాసవంతము కల్పనాపరులకు కొరకు కాకుండా మనుషుని ఉత్తమ శీలాభివృద్ధికై ఉద్దేశించబడినది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ హరే కృష్ణ, ధన్యవాదం. సో 8వ అధ్యాయం అయింది. మళ్ళీ ఒకసారి నేను పిపిటి చూపిస్తాను, ఇవి కొన్ని స్లైడ్స్. థ్యాంక్స్ మాతాజీ, ధన్యవాదం. సో ఈ అధ్యాయంలో 8వ అధ్యాయంలో భగవత్ ప్రాప్తి, భగవంతుడిని మేము పొందేదానికి మరణ సమయంలో వాడిని ధ్యానించాలి, వాడిని స్మరణ చేయాలి అని విన్నాము. సో ఒక విషయం ఇక్కడ మహాభారతంలో మేము వినేది, ఈ యక్ష ప్రశ్న. ఒకటి సమయంలో ఈ పాండు పుత్రులు చాలా దాహంగా థర్స్ట్ వచ్చేవాళ్ళు వన అరణ్యంలో ఉన్నప్పుడు ఒక సరోవరానికి పోతారు. వాళ్ళు దాహంని నీగించేదానికి, వాళ్ళ వాటర్ తాగేదానికి, నీళ్ళు తాగేదానికి. అప్పుడు మొదలు సహదేవులు, నకుల, అర్జున, భీమసేనులు మేము చూసేది, వాళ్ళందరూ ఆ యక్ష ప్రశ్న చేస్తారు. నా ప్రశ్న సమాధానం ఇచ్చిన తర్వాత మీరు ఈ సరోవరం ఇచ్చి నీళ్ళు తాగవచ్చు చెప్తారు. వాళ్ళు వినక వాళ్ళు ఒక మూర్చిపోతారు. తర్వాత యుధిష్ఠిరుడు అక్కడ వచ్చి ఆ యక్షకి ఆ ప్రశ్నకి సమాధానం ఇస్తారు. ఆ యక్ష ప్రశ్న ఇచ్చేది ఏమంటే, అద్భుతమైన విషయము ఈ జగత్లో ఏమి, జగంలో అద్భుతమైన మోస్ట్ వండర్ఫుల్ థింగ్. సో యుధిష్ఠిరుడు చెప్తారు, మోస్ట్ వండర్ఫుల్ థింగ్ అంటే ఈ జగంలో మేము ప్రతి ఒక్కరు ప్రతి క్షణము చూస్తున్నాము, ఎన్నో జీవిలో హత్య అవుతున్నారు, మరణం పొందుతున్నారు. అంటే పోతే మనము మరణం పొందలే అని మేము భావిస్తాము. మేము అమరము, మనకి మరణం లేదు అని మేము భావిస్తామంట. ఇది అద్భుతమైన ఒక విషయం అంట ఇది. సో ఇది ఒక భ్రాంతి. ఆ భ్రాంతిలో మేము అనుకునేది మేము హత్య కాదు, మేము మరణం కాదు, మేము శాశ్వతంగా ఉన్నాము అని మేము అనుకుంటాం. మళ్ళీ మేము ఇంకో విషయం ఇక్కడ శ్రీ కృష్ణ భగవాన్ చెప్పింది, అంతిమంగా మేము ఈ
వదిలేసే సమయంలో ఏం స్మరణ చేస్తామో ఆవుగా మనకి జన్మం దొరుకుతుంది అని. సో ఇక్కడ ఒక వృత్తాంతము భాగవతంలో చెప్పేది, భరత మహారాజులు వీళ్ళు పెద్ద మహారాజులు ఒక సమయానికి వాళ్ళ రాజ్యాన్ని వదిలేసి వాళ్ళు ఒక అరణ్యానికి వచ్చి తీవ్ర తపస్సు చేస్తున్నారు. అవుతేను మళ్ళీ ఒక సమయానికి వాళ్ళు ఒక జింకకి వ్యామోహము తెరపించుకొని వాళ్ళు మరుజనంలో జింక్ అవుతారు అని వాళ్ళు కూర్చి వింటాం. అంటే మేము ఏం స్మరణ మేము చేస్తాము మరణకాలంలో ఆ దేహం మనకు దొరుకుతుంది. మనకి చాలా ఒక ఏమి కామస్ ఇది ఉంటే మేము చెట్లుగానో పుట్టవచ్చు అని చెప్తారు. అదే చాలా మనకి ఒక తినే ఆశ, ఒక ప్రాణి ఆశలు ఉంటే నాకు మేము ఒకతర కార్నివరస్ అనిమల్స్గా కూడా మేము పుట్టవచ్చు. ఈ రీతిగా మేము ఏ రీతి మన ఇంద్రియ వస్తువులు మన ఆకర్షణలు ఉంటాయి ఆ రీతిగా మన మరణ సమయంలో స్మరణ ఉండి మనకి ఆ రీతిగా దేహము మేము పొందుతాము. 84 lakh స్పీషీస్ ఉన్నాయి, యావత్ కావచ్చు మేము పొందొచ్చు అని మేము అవగాహన చేసుకున్నది. మళ్ళీ ఇంకొకటి అంతిమంగా మేము భగవంతుని స్మరణ చేస్తే భగవద్ధామం పోయేకి సాధ్యమవుతుంది. ఇక్కడ అజామిళ చరిత్ర ఇచ్చారు భాగవతంలో. మేము వినేది అజామిళుడు స్టార్టింగ్లో ప్రారంభంలో జీవనం ప్రారంభంలో చాలా మంచి భక్తుడు, వాళ్ళ తండ్రి వాళ్ళకి ట్రైన్ చేసి ఉంటారు. అయితే తర్వాత ఒక వేశ్య ఒకని చూసి వాళ్ళు దానికి ఆకర్షిత అయ్యి వాళ్ళ తల్లిదండ్రిని వదిలేసి వాళ్ళ భార్యను వదిలేసి వాళ్ళు అంత పాపీలు నీచులు అవుతారు. అవుతాను కూడా కొనాకి ఈ భగవంతుడ నామాన్ని తీసి వాళ్ళు మళ్ళీ భగవద్ధామానికి పోయేగా అర్హతను పొందుతారని మేము వింటాం. ఇది అది డీటెయిల్డ్ స్టోరీ. ఆ డీటెయిల్ స్టోరీలో అజామిళుడు వాళ్ళ చిన్న అబ్బాయిని నారాయణ అని పేరు పెడతాడు, అది భగవంతుడు అనుగ్రహం నుంచి. అప్పుడు వాడు బిడ్డని నారాయణ పిలిచితే అంత్య సమయం వచ్చినప్పుడు వాళ్ళు ఈ యమదూతని చూసి ఆ భయమించి బెదిరిపోయి నారాయణ అని అసహాయంగా పిలిచినప్పుడు ఇక్కడ మీరు చూస్తూ ఉండేది నారాయణ విష్ణుదూతలు వచ్చి వాళ్ళకి రక్షణ చేసి మళ్ళీ ఇంకొక ఛాన్స్ ఇస్తారు. వాళ్ళకి రెండవ ఛాన్స్ ఇచ్చినప్పుడు అప్పుడు అజామిళుడు మళ్ళీ హరిద్వారంకి వెళ్ళి హరిద్వారలో తపస్సు చేసి హరిద్వారలో మళ్ళీ ఇదే విష్ణుదూతల్లో వచ్చి మళ్ళీ వైకుంఠ విమానంలో వైకుంఠలో తీసుకొని పోతారు. అంటే భగవంతుడి నామం నుంచి అంత ప్రబలమైన మార్గం ఇది. భగవంతుడ అనుగ్రహం పొంది మేము భగవద్ధామాన్ని చేయవచ్చు అని మేము అవగాహన చేసుకోవాలి. సో ఇంకా మాతాజీ కవర్ చేశారు. ఇంకా సో మళ్ళీ ఇక్కడ సమరీ ఇచ్చారు. ఇక్కడ ఈ 1-4 శ్లోకంలో అర్జునుడు ప్రశ్న 8 విషయాల గురించి కృష్ణుడు దానికి సమాధానం ఇచ్చారు. 5-8 ఏ రీతి కృష్ణుడిని స్మరణ చేయాలి అని అంత్య సమయాల్లో. 9-13 యోగమిశ్ర భక్తి, 14-16 శుద్ధ భక్తి, మళ్ళీ 17-22 శ్లోకంలో ఈ ఆధ్యాత్మిక జగత్తు మళ్ళీ ఈ భౌతిక జగం దీని గురించి వివరణ ఉంది. మళ్ళీ భగవంతుడు కొనాకి వాడు శుద్ధ భక్తి చేసే ద్వారా భగవద్ధామం పొందొచ్చు. మేము ఈ రీతిగా ఏ సమయంలో దేహత్యాగం చేయాలి అని మేము ఒక ఇచ్చేసే ఒక ఇదిలే, వీ డోంట్ హ్యావ్ టు బాదర్. సో ఇంకొకటి లాస్ట్ శ్లోకంలో ముఖ్యమైన విషయం అంటే భగవంతుడ భక్తి చేసే ద్వారా మనకి అన్నీ కూడా దొరుకుతుంది. వేదాలించి, యజ్ఞాలించి, తపస్సించి, దానమించి ఏమేమి పుణ్య ఫలాలు మేము అపేక్షించవచ్చు అన్ని కోరికలు కూడా మనకి వస్తుంది అని భగవంతుడే చెప్తున్నారు. అది భక్తి యోగ ప్రాధాన్య విషయ స్పెషాలిటీ. భక్తి చేస్తే అన్ని కూడా మనకి దొరుకుతుంది. ఇంకా వేరే ఏమీ మేము చేసేవుగా అగత్యంలే. వేదాల చెప్పేవుగా జ్ఞాన మార్గము, యజ్ఞ మార్గము, తపస్సు, దానాలు, ఈ దేవతా పూజలు అన్నీ కూడా మనకి దొరికే ఒక ఫలాల్లో దొరుకుతుందని భగవంతుడు ఇక్కడ చెప్తున్నారు. అయింది అధ్యాయము. మనము సదా హరే కృష్ణ మహామంత్రం జపించుట ద్వారా మరణ సమయమున శ్రీకృష్ణ భగవానుని సులభంగా స్మరించగలుగుతాము. సో నేను ఒక 2 ఇది చూపిస్తాము అనుకోండి. ఒకటి చూపిస్తాను, జస్ట్ 1 నిమిషం.